一、破病，破病真艱難。二、 燥燥，鬼燥燥，急性腸胃炎，食肚就疾。鬼燥燥大獎，就中咧。 三、挫傷，鬼跌倒，膝頭挫傷。四、 愁，阿媽看著直直愁。 五、肚血，無血包會肚血。六、勼， 大嫂上禮拜勼阿姆。 七、掛號，開病院掛號。八、 血，跌倒割著手直直流血，身體檢查愛抽血。 九、看著，感著，做傷少，煞看著啊。10、醫，先生會共你醫好，毋使怕心。11、康健，身體康健。12、 切尿，阿英愛包尿布，若無切尿直壞啊。 13、熱著，天氣恁熱，直骨遮會熱著。14、恅死，食著無趣个菜，歸日恅死。15、 消化， 食糜對消化較好。 16、大食肚，阿姊大食肚，後個月脫勼啊。17、 毋，無，手毋，腳毋，有毋个物件毋好直接食。 18、毋呢。19、 塞，緊張到塞打結，好食到塞，攏會吞落去。 20、口瀾水， 口瀾水溚溚振。 21、驚， 這禮拜頭日加班，感覺頸硬硬。 22、背脊病，枵背脊病。23、不起。24、 膝頭，膝頭跌到烏青。